తెలుగు రేఖ మ్యారేజ్ బ్యూరో ప్రేక్షకులకు నా నమస్తే అండి. ఈ రోజు మీ అందరి కోసం రెండవ సంబంధం తీసుకొచ్చానండి. విశ్వ బ్రాహ్మణ్ తీసుకొచ్చానండి. విశ్వ బ్రాహ్మణ కుటుంబ సభ్యులకు నా నమస్తే అండి. అమ్మాయి డేట్ ఆఫ్ బర్త్ 2/5/1987, హైట్ 5.2 ఉంటారు. ఎడ్యుకేషన్ 10th మాత్రమే చేశారు. అమ్మాయి జాబ్ ఏం చేయట్లేదు, ఎందుకంటే ఈమె 87 కాబట్టి జాబ్ ఏం చేయట్లేదు. ఈ అమ్మాయి కూడా పిల్లలు ఏం లేరు. ఈ అమ్మాయి ఎలా కావాలి అనుకుంటుంది అంటే రెండవ సంబంధం అబ్బాయిని కోరుకుంటుంది. అబ్బాయికి కూడా పిల్లలు లేకుండా విశ్వ బ్రాహ్మణ్ లోనే కావాలి అనుకుంటుంది. రెండవ సంబంధమైన సెటిల్ అయిన ఫ్యామిలీ నుంచి, ఎందుకంటే నేను కూడా ఏం జాబ్ చేయట్లేదు, ఈ అమ్మాయి కూడా ఆధారం ఇక్కడ ఏమి లేదు, మదరే ఉన్నారు, ఈ అమ్మాయి పెళ్లి చేసుకుందాం అనే ఉద్దేశంతో అయితే ఉన్నారు. ఈ అమ్మాయికి అయితే పిల్లలు లేరు. ఇలాంటి అమ్మాయి కోసం విశ్వ బ్రాహ్మణ్ లో ఎదురు చూస్తున్నారా? రెండవ సంబంధం అబ్బాయిలు ఎదురు చూస్తున్నారా? ఎదురు చూస్తున్నట్లయితే వెంటనే వచ్చేసండి మా తెలుగు రేఖ మ్యారేజ్ బ్యూరో. మా అడ్రస్ వచ్చేసి హైదరాబాద్ జగద్గిరి గుట్ట. స్క్రీన్ పైన కనిపిస్తున్న నెంబర్ కి కాల్ చేయండి. ఈ వీడియో మీ అందరికి నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, గంట కూడా కొట్టండి.